వాక్యోదయం ప్రభువుతో ప్రతిదినం. నేటి ధ్యాన వాక్య భాగం అపోస్తల కార్యములు 3వ అధ్యాయం 6వ వచనం నుండి 11వ వచనం వరకు. ఈ వాక్య భాగములో దేవుడిచ్చిన స్వస్థత అనే అంశాన్ని మనం నేర్చుకుంటూ ఉన్నాం. అపోస్తలుడైన పేతురు ద్వారా దేవుడు జరిగించిన స్వస్థత ఈ వాక్య భాగంలో చదువుతున్నాం. స్వస్థత పేతురు చెప్పిన అద్భుతమైన మాటతో ఆరంభమవుతుంది. ఆ మాట, నాకు కలిగినదే నీకు ఇచ్చుచున్నాను. ఈ వాక్య భాగం ద్వారా మనం జ్ఞాపకం చేసుకునేది, వెండి బంగారములు మన దగ్గర లేకపోవచ్చు దేవుని పని చేయడానికి, కానీ దేవుని సేవలో వాడబడుటకు మన దగ్గర తలాంతులు ఉన్నాయి, సమయం ఉంది, బలము ఉంది. పేతురు చెబుతూ ఉన్నాడు కదా, తన దగ్గర వెండి బంగారముల కంటే శ్రేష్టమైనది ఉన్నదని చెబుతూ ఉన్నాడు. అదేమిటంటే, నజరేయుడని యేసు నామమున లేచి నడువుము. స్వస్థపరచడంలో తొలిగా ప్రప్రథమంగా యేసయ్య నామం ఉపయోగించబడటం ఈ వాక్య భాగంలో మనం చూస్తూ ఉన్నాం. స్వస్థత దేవుడు అనుగ్రహించేది, దేవుడిచ్చేది, దేవుని కృపను బట్టి, దేవుని ప్రేమను బట్టి పొందుకునేది. ఉదయకాల సమయంలో మన యొక్క బలహీనత దేవుని చేతికి అప్పగించినప్పుడు దేవుని నామములో స్వస్థత పొందుకుంటాం, ఆరోగ్యాన్ని పొందుకుంటాం, సజీవంగా ఉంటాం, క్షేమంగా ఉంటాం, ధైర్యంగా ఉంటాం. బలహీనత రెండు రకాలు, శారీరక బలహీనత, మానసిక బలహీనత. గ్రీకు భాషలో సైకోసోమాటిక్ అనే పదం ఉంది. ఈ పదంలో మనసు, శరీరం అనే రెండు పదాలు ఇమిడి ఉన్నాయి. బలహీనత అనేది శరీరానికి, మనసుకి సంబంధించినటువంటిది. ఈ రోజుల్లో చాలా మంది మేము స్వస్థపరచగలం, మేము బాగు చేయగలం అని చాలా మంది చెబుతూ ఉన్నారు. మనం చూస్తూ ఉన్నాం. కొన్ని రోగాలు మానసిక రోగాలు, కొన్ని రోగాలు శారీరక రోగాలు. శారీరకంగా బలహీనత వచ్చినప్పుడు మానసికంగా దిగజారిపోవడం, మానసికంగా దిగజారినప్పుడు శారీరకంగా బలహీనులు కావడం అనేది జరుగుతుంది. శరీరానికి బలహీనత వస్తే మనసుకు బలహీనత వచ్చినట్లే, మనసుకు బలహీనత వస్తే శరీరానికి బలహీనత వచ్చినట్లే. నేడు అనేక స్వస్థత కూటాల్లో మనం చూస్తూ ఉన్నాం. శృంగారం అనే ద్వారము దగ్గర జరిగినటువంటి స్వస్థత కార్యం మరెక్కడా మరెప్పుడు జరగలేదు. ఒక ఆయన తన అనుభవాన్ని పంచుకుంటూ ఉన్నాడు. స్వస్థతలు చేస్తానని చెప్పుకునే ఒక వ్యక్తి, ఆయనకి తన అడ్రస్ దొరికిందట. ఆ అడ్రస్ దొరికినప్పుడు వరుసగా పత్రికలు పంపేవాడు. పత్రికలు పంపడంతో ఆగలేదు. ఆయన చేసిన పని ఏంటనంటే, మీకు ఆరోగ్యం ఐశ్వర్యం కలగాలంటే విరాళాలు పంపించండి, తప్పక ఐశ్వర్యం కలుగుతుంది, ఆరోగ్యం కలుగుతుంది అని హామీ ఇస్తూ ఉత్తరాలు రాసేవారు. ఉత్తరాలు రాయడంతో పాటు స్వస్థపరిచే వస్త్రం, అలాగనే తైలం, ప్రార్థనా దుప్పటి, ప్రార్థనా కొవ్వొత్తి, ఇలాగూ కొన్ని వస్తువులు పంపించేవారు. అందులో బ్రహ్మాండమైనది, మన యొక్క ఊహకు అందనటువంటిది, ఆయన ఒక టోపీ పంపించేవాడట. ఆ టోపీ మీద స్వస్థపరుస్తాననే ఆయన హస్తం బొమ్మ ఉండేదట. ఆ టోపీ పెట్టుకుంటే స్వస్థపరిచే ఆయన చెయ్యి వారి మీద ఉన్నట్లే. పేతురు అలా చెప్పలేదు. నాకు కలిగినదే నీకు ఇచ్చుచున్నాను, నజరేయుడని యేసు నామమున లేచి నడువుము అని చెప్పినప్పుడు అద్భుతం జరిగింది, స్వస్థత జరిగింది. అపోస్తలులు జరిగించిన స్వస్థతలు వేరు, జరిగించిన అద్భుతాలు వేరు. నేడు జరిగించే స్వస్థతకు ఎంత మాత్రము కూడా పోలిక లేదు. కాబట్టి ప్రభువును నమ్మండి. యేసయ్య నామములో మనం స్వస్థత పొందుకుంటాం, రక్షణ పొందుకుంటాం. అట్టి కృప దేవుడు మీకు అనుగ్రహించును గాక. ఆమేన్.